มาผ่อจักรหื้อแม่กำลอ มันเป๋นหยัง เหยียบก็บ่ไปนี่ มันเป๋นหยังอะแม่ ก็ว่านะ ตกเลยเนาะ จ้ะ โอเค หนึ่ง สอง สาม ระวังแข้งนะ มันบ่เต้ากั๋น โอเค เวลาโพ่งน่ะ ตั๋วเนี่ยมันดังฟีด ฟีด ฟีด เหมือนอย่างกับมอเตอร์จะไหม้นะ เกี่ยวกับมันบ่ตึงหรือว่าจะใดเนี่ย ลองดูละ เวลาจับแล้วมันสิสั่นบึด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  เบื้องต้นตี้เปิ้นผ่อเนี่ย เปิ้นว่ามอเตอร์น่าจะยังใจ๊ก๋านได้อยู่ เพราะเฮาเสียบแล้วมันก็ได้ยินเสียงมันหมุน แต่สายพานมันสิหล่องแหล่งหล่องแหล่งอะ เปิ้นว่าอาจจะเกิดจากฐานจับมอเตอร์น่ะ มันบ่ค่อยดีนี่ ขี้เก่าแม่ซ่อมเองกา ขี้เก่านั่นจักรซื้อมามันบ่มีมอเตอร์ แม่ซื้อมาแม่ก็ทำของแม่เองอะ ต๋ามประสาแม่นี่แหละ หาเหล็กจดเอากา บ่ฮู้จะเยียะจาใดหื้อมันยึด มันแน่น ก็ใจ้เลยอ่ะ โอเค เบื้องต้นเนี่ย เปิ้นจะแกะของเก่าออกหื้อหมด อันแม่เป๋นคนจ้วยเป่าขี้ฝุ่นนะ ได้เลย ขี้ฝุ่นถักขนาดนัก ขี้ฝุ่นผ้าเนาะ หนักเนาะ น่าจะใจ้ละ มันใจ้มาเมินแล้วดู ขายึดเนี่ย เดี๋ยวเปิ้นจะลองหาเศษเหล็กตี้บ้านนี่ก่อน เปิ้นว่าเหล็กขี้เก่าเนี่ยยังใจ๊ได้อยู่ แต่อาจจะหาเหล็กใหม่อะมาเชื่อม เดี๋ยวเปิ้นจะวัดผ่อจากของเก่านี่ ถ้ามีเหล็กมันอาจจะแน่นตึงเลยกำนี่เนาะ แม่น คือขี้เก่าของแม่เนี่ย แม่เอาเหล็กจด แล้วก็เหล็กกลเนี่ย มันขยับตังข้างได้ เดี๋ยวเตื้อเนี่ยเปิ้นจะใจ๊แบบขันสกรูเอา เนี่ยมันจะแน่นกว่าเลย ดี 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 ไอ้ตั๋วขาเอาไว้ห้อยด้ายเนี่ย เปลี่ยนใหม่ก่อ แม่ว่ามันอยู่ไก๋ไปนะ ก็จะอยากเปลี่ยนเหมือนกั๋นนะ มันติดมาจากเขาเลยเนี่ย อันเดี๋ยวเฮาลองขยับสักหน้อยนึ่งเนาะ ดีเหมือนกั๋นครับ อันเตื้อเนี่ยเฮาก็เตะซ่อมใหม่หมดเลย เปิ้นจะแป๋งขาหื้อแม่ใหม่ เออ ดีเหมือนกั๋นนะครับ ทนใจ๊มาอี้จัดเมินนะ ไอ้สายพานนี่เขี้ยวต้องอยู่ตางในมันก่อ เขี้ยวอยู่ตางใน นี่เนาะ ใจ้ละ แล้วมันก็จะต้องตึงมันก่อแม่ มันต้องตึงเลย ดีเลย สายพานอันนั้นเก่าไปก่อ เปลี่ยนใหม่ก่อ ได้นะ เปลี่ยนใหม่ตั๋วนี้ไปเลยเหรอ อ๋อ ได้กะ ขี้เก่ามันยึดน็อตตั๋วเดียว เปิ้นว่าตั๋วใหม่เนี่ย ถ้ายึดน็อตตั๋วเนี้ยสองอันเนี่ย น่าจะแข็งแรงกว่า เนี่ย หูมันยาว มันยึดน็อตทั้งสองตั๋วเลย ตี้เปิ้นเอามาใจ๊อะ เปิ้นจะใจ๊เหล็กฉาก เหล็กฉากตี้เปิ้นมีเนี่ย มันจะหนาหน้อยนึ่ง เปิ้นก็จะตัดหื้อมันได้ขนาด เปิ้นจะเอาเหล็กเนี่ยมาวัด แล้วก็เอาไปเจาะฮู พอเจาะฮูเสร็จแล้ว เปิ้นก็จะใจ๊เครื่องตัดเหล็กอะ ตัดมันออกต๋ามขนาดตี้เปิ้นต้องก๋าน ข้อดีก็คือว่า เวลาเฮาใจ๊เหล็กเองอย่างเงี้ย เฮาสามารถเลือกเหล็กตี้มันหนาได้ พอมันหนาปุ๊บเนี่ย มอเตอร์แม่ก็จะแข็งแรง อยู่เมินเลย พอตัดเสร็จแล้ว เปิ้นก็จะเอามาเจียลบคม เพราะเครื่องตัดเหล็กเนี่ย เวลาเฮาตัดมันจะมีคมป๋ายหั้นหน้อยนึ่ง ลบคมจ๋นเนียนปุ๊บ เฮาก็ไปเต๊ะกับของเดิมผ่อ หลังจากหั้นเปิ้นก็จะเชื่อมหื้อติดกับของเดิม อเชื่อมเสร็จแล้ว เปิ้นก็จะเจาะฮูยึดน็อต อันเนี้ยก็จะแข็งแรงเลย โจคดีนะตี้ว่าจักรตั๋วเนี้ย โต๊ะไม้มันหนาขนาดเลย พอมันหนาปุ๊บเนี่ย เฮาขันน็อตเนี่ย มันก็ถือว่าแน่น จักรหลังนี้เป๋นหลังแรกของแม่เลย มันเป๋นจักรโพ่งกั๋นยุ่ย ภาษาช่างเปิ้นบอกจักรโพ่งหิม บ่หื้อมัน ผ้ามันลุ่ย ถ้าเปรียบเทียบบ่าเดี่ยวนี้เขาจะใจ๊จักรอุตสาหกรรมกั๋นเนาะ แต่นี่มันเป๋นจักรดั้งเดิม คือยกไปไหนก็ง่าย แต่ถ้าเป๋นบ่าเดี่ยวก็มีขายเหมือนกั๋นนะ แต่โต๊ะมันบ่แน่นหนา มันจะเป๋นไม้อัด มันบ่มีไม้แบบนี้เลย ก็ถือว่าเป๋นสมบัติครั้งแรกอี้เต๊อะ ตี้ว่าเริ่มฮับงานเย็บ ก่อนอ้ายเกิด โอ้ เหยียบเลข 3 ขึ้นไปละก้า 30 กว่าปี๋อะ ก็ถือว่าใจ๊ได้ แล้วก็ใจ๊ได้ดีตวยนะ ตี้จริงก๋านใจ๊ของมัน มันก็สั่นคลอนมา แต่แม่ก็ประคองมันได้อยู่เรื่อยอะ แต่ทำซ่อมครั้งนี้มันคงจะแน่นตึ๊กเลยอะ สบายใจ๋ขนาดเลยค่ะ ใจ๊ได้ดีมาก จักรรุ่นนี้แต่ก่อนเขาว่ารุ่นเนี้ยดีตี้สุด ถ้าไปซ่อมตี้ไหนอะ เขาจะฮู้ โอ้ จักรรุ่นนี้ของแต๊นี่ เหล็กมันแน่นหนา 30 ปี๋นี่นะ เกยซ่อมบ่เกินห้าเตื้อ จักรโพ่งอันเนี้ยเปิ้นฮ้องโพ่งน้อย มันจะมีด้ายอยู่สามหลอด มันจะมีซ้ายขวาและก๋างตรงเข็ม ก๋านใส่ของแม่ก็คือ แม่ก็จะต่อด้ายแล้วดึงมาเอา มันใจ๊ความรวดเร็ว แล้วพอซ่อมเสร็จแล้วเนี่ย แม่ฮู้สึกอย่างใด แม่มีความฮู้สึกว่า มอเตอร์มันแน่น จากตี้เกยใจ๊มา บ่กึ๊ดเลยว่ามันจะแน่นขนาดเนี้ย โอ้ ดีใจ๋ขนาดเลย ฮู้อี้นี่เปลี่ยนต๋าเมินแล้วดู แม่ก็บ่บอกตั้งแต่เนิ่นๆ ก็นั่นน่ะ ลืมกึ๊ดไปอะ มองข้ามคนใก้ไปหน่อย